హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. నేను మీ మురళి. ఈరోజు ఈ వీడియోలో నోరూరించే జిలేబీలను ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాం. ఇప్పుడు జిలేబీ పిండిని ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాము. ఒక అర కేజీ మైదా పిండిలో కొద్దిగా వాటర్ పోసుకుంటూ గడ్డలు లేకుండా మైదాని బాగా కలుపుకోవాలి. పిండి కిందకి జారుతున్నట్లుగా కలుపుకోవాలి. కలిపిన పిండి బాగా చిక్కగా ఉండకూడదు, బాగా పలుచగా ఉండకూడదు. పిండి కలుపుకున్నాక ఒక 2 గంటల పాటు పిండిని నాననిస్తే జిలేబీలు సూపర్గా వస్తాయి. మనకు కావాలంటే ఒక సాచెట్ ఈనోను కూడా కలుపుకోవచ్చు. ఇప్పుడు జిలేబీల పాకాన్ని ఎలా ప్రిపేర్ చేసుకోవాలో తెలుసుకుందాము. 1 కేజీ బెల్లం కానీ పంచదార కానీ తీసుకొని 1/2 లీటర్ నీళ్లు పోసి స్టవ్ను లో ఫ్లేమ్లో పెట్టుకుని పంచదారని కరగనివ్వాలి. 5 నిమిషాల పాటు ఉడికించి 2 టేబుల్ స్పూన్ల పాలు పోసుకోవాలి. ఇప్పుడు పాకాన్ని 2 వేళ్ల మధ్య తీసుకుని చూస్తే పాకం చిన్న తీగలాగా రావాలి. ఇప్పుడు 3 చిటికల కేసర్, సుమారుగా 20 చుక్కల నిమ్మరసం, 3 నుంచి 4 యాలకుల పొడి వేసుకోవాలి. పాకాన్ని బెల్లంతో కానీ పంచదారతో కానీ దేనితో చేసినా కూడా ఇదే పద్ధతిని ఫాలో అవ్వాలి. పాకాన్ని బాగా కలుపుకొని స్టవ్ను ఆఫ్ చేసుకోవాలి. మనం ఒక మందపాటి కాటన్ క్లాత్ను కానీ గట్టి ప్లాస్టిక్ కవర్ను కానీ తీసుకొని క్రింది భాగంలో చిన్న రంధ్రం చేసుకొని సిద్ధంగా ఉంచుకున్న పిండిని దానిలో వేసి ఒత్తుకుంటూ జిలేబీలు చుట్టుకోవాలి. జిలేబీలను ఫ్రై చేసుకోవడానికి స్టవ్ పైన కడాయిని పెట్టుకొని ఆయిల్ పోసుకొని మీడియంకు హైకు మధ్యలో ఫ్లేమ్ను సెట్ చేసుకొని ఆయిల్ని హీట్ చేసుకొని జిలేబీలు వేసుకోవాలి. ఆయిల్లో ఫ్రై అవుతున్న జిలేబీలు ఒకవైపు 2 నిమిషాల పాటు ఫ్రై అయ్యాక రెండవ వైపుకు తిప్పుకొని 2 నిమిషాల పాటు ఫ్రై చేసుకోవాలి. ఇప్పుడు వెంటనే పాకంలో వేసి 1 నిమిషం పాటు ఉంచి జిలేబీలను బయటికి తీసుకోవాలి. ఫ్రెండ్స్, ఇప్పుడు నోరూరించే మధురమైన జిలేబీలు రెడీ అయ్యాయి. పాకం బెల్లంతో చేసిన పంచదారతో చేసిన జిలేబీలు ప్రిపేర్ చేసే విధానం మాత్రం ఒకటే.